여기는 밥이 전달되는 곳입니다. 하마터면 여기에다가 제 가방을 놔둘 뻔했죠? 요리 지금 쌩얼이기 때문에 찍혀도 되는지 안 되는지 모르겠어. 안 됩니다. 네. 그래서 보호하고 있어요 지금. 감사합니다. 하지만 저랑 같이 찍힌다면 제가 훨씬 더 찐따처럼 보일 텐데 말이죠? 여행자 보험을 가입 완료했습니다. 짜잔. 감사합니다. 짜잔. 냉소바와 짬밥. 와, 맛있겠다. 맛있겠다. 조금 맛없어 보이니까 소바 맛없어. 왜? 따블림. 너무해. 잘 먹겠습니다. 한복 기대된다. 그래? 입을 생각 못했는데. 지금 한복이 없긴 해. 근데 집에 없어? 없어. 한 개도? 어. 거의 안 입어봤어. 연말에도 안 입어봐가지고. 집에 그런 문화가 없어. 밥 먹을 때 솔직하게. 좋은 선택이었나요? 왜냐면 여기 안에가 살짝 이제 춥지도 않고 같지? 뭔가 살짝 너무 움직이고 해가지고 갈증이 맞아. 나는 타이밍이었어. 움직이지 마. 초보 유튜버의 도취. 아직 유튜버 아님. 아무것도 모르지. 진짜 맛있다. 맛있어야지 비싼데. 진짜. 당연하고. 일단 너무 많이 먹으면 불편하다. 맞아. 쭉 그냥 이렇게 먹어도 되지. 아! 뭐야? 메뉴 잘 골랐다. 진짜. 천재인데. 먹고 바로 가면 되겠다. 진짜 별로 보여주고 싶지 않은 그죠? 근데 약간 살짝 바보 같은 짓 했다? 그러니까 부산으로 예매했잖아? 근데 이 여행의 앞과 뒤에 서울에 가. 그니까 난 네 스토리 보고 뭐야 왜 여기 있어 지금. 물 한 잔 떠다줄까? 응. 난 거의 그랬어. 사약 같은. 하약 받들겠습니다. 짠. 부산 김해공항에 맛있는 메뉴 추천드립니다. 여기 푸드코트 냉소바 추천드립니다.
편집을 안 해서 안 올려서 평생 써볼 수도 있어. 숙소에 도착했습니다. 한 언제지? 1시? 전에 도착해서 이제 폰 충전하고 외부 제한 이심을 했는데
네이버에 들어가지지 않을까요? 너무 화가 나네. 어쨌든 그래서 공항에서 한 12시 정도 도착을 했는데 그 12시 좀 넘어서 입국 신고서 작성을 안 해서 거기서 한 다음 나와가지고 이심 등록을 하고 이제 자판기에서 음료수 하나랑 물 하나 사 먹고 그 택시를 탔는데 거의 12분 걸리는 숙소를 잡았거든요. 근데 68,000원? 거의 7만원이에요. 그니까 대만 택시가 얼마 나오는지를 안 알아보고 택시를 타겠다고 생각했는데 굉장히 비쌉니다. 하지만 편하게 빠르게 숙소에 도착해서 괜찮은데? 여기 숙소가 거의 5만원, 2명에 5만원인데 거의 게스트하우스와 모텔의 그 사이라고 보시면 될 것 같아요. 호텔은 아닙니다. 애초에 이름부터가 호텔이 아니에요. 그래서 저희는 잠만 자고 내일 놀러 갈 것이기 때문에 그렇게 해보도록 하겠습니다. 잘 자. 잘 자도록 하겠습니다.